హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? అండ్ ఈరోజు నేను ఒక ఇంట్రెస్టింగ్ మ్యాటర్తో మీ ముందుకు వచ్చానండి. సో అది ఆల్రెడీ మీరు థంబ్నెయిల్ చూసే ఉంటారు. వేళ్ళు వత్తడం వలన శబ్దాలు ఎందుకు వస్తాయో ఇవాళ తెలుసుకుందామండి. సో వీడియోలోకి వెళ్ళే ముందు అయితే ప్లీజ్ ఒక చిన్న రిక్వెస్ట్ అండి, మీరు వీడియోని మాత్రం లైక్ చేయడం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, వీడియోలోకి అయితే వెళ్ళిపోదాం పదండి. వేళ్ళు వత్తడం వలన శబ్దాలు ఎందుకు వస్తాయో తెలుసుకుందాం. వేళ్ళను వత్తి ఆ సమయంలో వచ్చే శబ్దమును ఎంతో వింతగా చూస్తాం కదా, మనం ఆసక్తితో వింటాం. కానీ ఈ విధమైన శబ్దాలు 1-2 సార్లు వత్తడం అయిన తర్వాత వినిపించవు మనకి. కానీ అసలు ఈ టప్ టప్ అనే శబ్దాలు ఎందుకు కలుగుతాయో తెలుసుకుందాం. ప్రతి ఒక్క వేలు 3 చిన్న చిన్న ఎముకలతో ఒకదాని చివరన ఇంకొకటి కలపబడి ఉంటుంది. ఈ మూడింటిని కలుపుతూ వంగేందుకు వీలైన పొడవాటి మజిల్ ఫైబర్ ఉంటాయి. వీటి వల్లనే మనము వేలును కిందికి పైకి వంచడం కుదురుతుంది. దీనిని టెండన్స్ అని పిలుస్తారు. వేలును ఈ విధంగా వత్తడంతో కలిగిన పీడనం వల్ల టెండన్స్లు కదలడం జరుగుతాయి. ఇలా కదలడం వలన అవి వాటి స్థానముల నుంచి పక్కకు తొలగిపోయేటప్పుడు టప్ టప్ అనే శబ్దం వస్తాయి. అవి మళ్ళీ యథాస్థానానికి చేరడానికి కొంచెం సమయం పడుతుంది. అందువలనే ఒకవేళ ఒకసారి వత్తినప్పుడు టప్ అని శబ్దం వస్తుంది. వెంటనే వత్తితే మళ్ళీ శబ్దం రాదు. అందువలనే వేలు వత్తడం వలన మనకు శబ్దాలు వస్తాయి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే వస్తున్న బెల్ ఐకాన్ క్లిక్ చేయండి. సో దట్ నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూమ్లో వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.